วันนี้วันสิ้นปีแล้วนะครับ วันนี้วันที่ 31 ธันวา วันส่งท้ายปีเก่า ต้อนรับปีใหม่ อาจารย์กรคำ ลำโขงนะ ขออวยพรอวยชัยให้ทุกท่านทุกคน ผู้ใดที่ได้เห็นคลิปนี้ ผู้ใดที่ได้ชมอยู่ โดยเฉพาะอย่างยิ่งนะ ลูกหลานสายญาณพญานาค ลูกหลานสายศรัทธา สายพ่อเวส สายความเชื่อ แล้วก็ผู้ที่ศรัทธาหลวงปู่ศิลา อย่าลืมเด้อ มื้อนี้วันพุธนะครับ เป็นวันดีมาก เป็นวันสิ้นปี เหมาะที่จะทำการสักการะไหว้เจ้าที่ เตรียมของไหว้ให้ครบให้พร้อมเลย ไหว้เจ้าที่พลิกชีวิตครับ ข้าวสี่คำ กล้วยสี่คำ หมากภูบุรีอย่างละสี่ครับ ดอกไม้สี่คู่ ธูปสี่ดอก แล้วก็น้ำหนึ่งแก้วนะครับ อย่าลืมเด้อ ดอกไม้สี่คู่เด้ นอกนั้นนะครับ ก็อย่างละสี่ อย่าสี่นะครับ อิติ สุคะโต อะระหัง พุทโธ นะโม พุทธายะ ปัทวี คงคา พระภูมิเทวา ขมามิหัง นะครับ ขอให้พระภูมิเทวา ผีบ้านผีเฮือน เปิดที่เปิดทาง เปิดให้สิ่งดีๆเข้ามานะครับ เปิดรับดวงใหม่ ส่งท้ายปีเก่า ต้อนรับปีใหม่ ก็ขอให้ดวงเก่าๆ สิ่งบ่ดีผ่านพ้นไป ขอให้ปีหน้าเป็นปีดีๆ ปีร่ำรวยโชคดีมงคลชัยทุกผู้ทุกคน สาธุบารมีครับ สวัสดีปีใหม่เด้อนะครับผม มื้ออื่น มื้ออื่น